閩南語人像故事。停东台陈吴家生兼寄语龙王居士李奇。停东台陈吴家生兼寄语龙王居士，作者李奇。蔡女熟做吴家生，一谈一色有北客。胡人落泪点边草，汉使断肠对归客。古事苍苍风雨寒，大风沉沉飞雪碧。仙佛相贤护觉久，树高秋叶经戚戚。董夫子通心灵，心常赤诚来邀征。言辞剑术皆应手，将往后旋如有情。空山白鸟散欢合，万里幽云隐车情。书选出岩失军夜，断绝胡儿乱秒声。喘为静鸡泡，鸟翼罢鸡鸣。乌孙部落家乡远，啰嗦沙尘哀怨声。幽阴变调忽飘洒，中风吹林雨泪我。并泉飒飒归木月，绿野悠悠祖堂下。长安城连东竹园，凤凰池对青锁门。高才脱略凭古味，日色望君头琴志。谢谢您的观赏，希望您会喜欢我为您制作的影片，请支持我点击 subscribe，然后再单击小铃铛。请点击下面观看同一系列的影片。